짠이가 엄마 찾아. 잘 데리고 놀아. 짠이 구경하는 거야? 짠이야, 왜 그래? 짠이가 무서워서 지금 뭐라 하나 봐요. 이러고 있어. 짠이 데리고 놀아. 짠이가 무서워서 그러니까 잘 데리고 놀아. 짠이가 엄마 잃어버렸대. 그러니까 불쌍하니까 잘 돌봐줘. 씩씩아, 짠이 좀 봐줘. 씩씩이가. 응. 아이고, 씩씩이가 조심스럽게 들어가네. 씩씩아, 애기 좀 봐. 애기 좀 잘 봐. 데리고 놀아. 애기 잘 데리고 놀아야 돼. 엄마 잃어버려서 불쌍한 애야. 음. 아니야. 형한테 왜 그래? 형아가 잘 놀자고 하고만. 아직 낯설은가 봐, 짠이가. 씩씩아, 왜 나가? 짠이야, 춥지? 다시 들어가자. 이따 오자 또. 우리 짠이가 적응을 하려면 한참 걸릴 것 같아. 에이.